लाल तो तेरी गाल है, हीरो की जैसी चाल है। एक बार पीछे मुड़ के देख, तेरा हंसी का क्या हाल है? आजा। भाग भाग भाग, मुझे सुन ले, रुपये हो गए। भाई को घर में चल। हाँ चली। भाई को चल के क्यों ना तो क्या कर रहा है? भाग भाग। অনেক দিন আগে তোমার কথা কই বলি ভাবুছি বাকি বাবু তো আউছে মুন্ডা ঢোকি দো জানে নহে বলবে জমা ঢোকনি ঢোকিলে না তোমার দেহ খারাপ হবে কই কই কাম না না তো লাগছে আরে ভাও জাগিরে পড়ি যাচ্ছে না কই কই আরে কই সত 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 আরে ତମକୁ କଥା ଖରା ମାରି ଦବ କାହାର କି କହିବନି ଆଉ ଚନ୍ଦ୍ରମୁଖୀ କଥା ଭଲ ଲାଗିବ।